นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง ธัมมัง สังฆัง นะมัสสามิติ เดิกแล้วเนาะ แม่ออกเอ้ย 5 ทุ่มกว่าแล้ว เดิกๆ ค่อน ผู้สาวนอนขี้คร้านตื่น ปลาดุกบืนค่อนสิแจ้ง แย่งเข้าใส่แต่หลุม ฟังเสียงฟ้าฮ้องตุ้ม เอิ้นสั่งฤดูฝน ฝูงหมู่คนลงเลาะท่งนาหาปลาค่อน ม่านซ้อนเดือนแจ้งทอแสงใสสง่า ออกพรรษาห่อข้าวต้มลมล่อตั้งแต่ป่า บัดนี้แล้ว ว่าสิเป็นกำพร้า บ่มีพระสิมานอน มาออนซอนแต่ทายก ไล่แต่งัวเข้ามาเลี้ยง ได้ยินเสียงกองยนต์ วันเพ็ญ 15 ค่ำ พระศิลาแม่ออกค่ำ ไตรมาสสิสั่งลาเด้อโยมเอ้ย บ่ว่าแต่พระบวชใหม่สิลาโยม อาตมาก็สิลาโยมคือกัน สิบ่ได้อยู่ฉัน บ่ได้อยู่เทอนำ มีเหตุจำเป็น มามื้อนี้ก็บ่มีหยังมาฝากมาต้อน มีแต่ความเว้าน้อยๆ สิบ่เว้าหลาย เว้าหลายก็ย้านเพิ่นอยากอายโต ย้านบักโมอายบักแตง แล่นไปตำบักอึน้อยดังตุ้มโลด โอ้ พระครูคือเว้าจั่งซี้น้อติ มาออนซอนบุญ มาเอาบุญ อาตมาก็มาเอาบุญ ทั้งแต่ได้ซื่อบุญมีก็ยังมาเอาบุญ อยากเพิ่มจากบุญมีเป็นบุญหลาย ซั่นเด้ ยันแม่ออก บุญล้นบุญเหลือไปซั่นเด้ มามื้อนี้ก็เอาแนวมาอ้างซะก่อนเนาะ เอาแนวมาอ้างจักหน่อยก่อน เฮ็ดบ่คือหมู่ อาตมาก็ดี มีกฎอยู่อย่างหนึ่ง ถ้าเติมน้ำมันอยู่ไสก็แล้วแต่ ต้องให้โชเฟอร์นี่ ให้ทิปพวกพนักงานปั๊มน้ำมันมาเติมน้ำมัน เช็ดกระจกให้ เติมเทื่อแรกอยู่ปั๊ม ปตท. คำเขื่อนแก้ว ให้ลูกอมโคปิโก้ไปสามถุง ให้เงินไป 30 บาท มาเติมเทื่อที่สองอยู่วังสะพุง ให้โคปิโก้ไปอีกสามถุง ตั้งเอามาแจกซื่อๆ นี่ ให้เงินไปอีก 20 บาท เป็นแม่ออกมาจากอำเภอเดช คนอุบลมาพ้อกัน ผู้ตู่ผู้เตอ ผู้โบไปเว่ พ้อกันมื้อนี้แม่ออกเอ้ย เลยมามื้อนี้ก็มาฮอดโรงครัวก็ได้ข้าวสารมาสองกระสอบ กับปลาแดกอีกถังหนึ่ง กับกาแฟอีกห้าถุง ไปลงบ่อน้ำปานะ ของบ่หลายอยากอ้าง นอกจากนั้นในซองขาวในอาตมานี่ อาตมาก็เลยว่า มีผ้าไตรมาไตรหนึ่ง ไม้หนึ่ง สิมาร่วมเฮ็ดกฐินนำเพิ่นจักหน่อยหนึ่ง ก็มีปัจจัยอีก 10,000 สาธุแหน่ แม่ออกเห็นว่าก็ได้ เนาะ เจ้าอาวาสเพิ่นบ่อยู่ สิมอบให้พระครูเดชมารับแทน ไปถวายพระครูโสภิตประภากร พอได้ป่นได้แจ่วตื่มกันเนาะ ประภากรโสภิตบ่ เอาเนื้อแพะแปะเนื้อช้าง แนวห่างโตบ่ใหญ่ เป็นผู้ฮ้าย ลี้อยู่คือกบ เห็นคนมาลูบไปโลลงน้ำ แม่ออกเอ้ย บ่ทันได้เว้าไปแต่จากหัวแม่ออก คือสิหัวท่าล่ะ สิรัดล่ะ แม่นแท้ แม่นแม่น้อมมันหอย อาตมานำมาขอบอกขอบใจอีก เนื่องจากในพรรษา พระอาจารย์สาครกับพระครูประภากรโสภิต อาจารย์เทพที่ว่า และครูบาอาจารย์และญาติโยมทางอีสานเหนือ รวมกันหลายบ้าน ทางภูเม็งทอง ขอนแก่น ทางภูทอก วังสะพุง เพิ่นได้พาลูกศิษย์ลูกหาไปพักค้างคืนนำ ไปทำบุญสังฆทานเก้าวัดในคุ้มเขตอำเภอเขื่อง คุ้มวัดบึงเขาหลวง ก็เห็นความพร้อมเพรียง ความจบ ความงาม ความสามัคคีกัน คนบ่เคยเข้าวัดฟังธรรมก็มี ได้ยินว่าไปเอาบุญก็เลยฟ้าวเลยฟัง บางคนกำลังขูดหัวเลาเกาหัวหญ้า ได้ยินว่าไปเอาบุญก็เป็นตาม่วนก็เลยไปเอาบุญ มันเลยเป็นบุญเกิดขึ้น ซั่นดอก ก็เลยพาญาติโยมฟังเทศน์แล้วก็ลงไปเวียนเทียนอยู่ ไปเบิ่งไปชมพระพุทธรูปนาคปรกอยู่กลางบึง ฝนก็ตกรินๆ ไฟก็บ่มี มืดๆ เอาไฟฉายส่องเอา เกือบ 100 คนบ่จักคือ พาเวียนเทียน บ่แม่นเวียนเทียน ประทักษิณสามรอบ สวดอิติปิโสแล้วประทักษิณสามรอบ กลับขึ้นมาแล้วก็ยังบ่แล้ว พาไปชมกุฏิใหม่ อาตมาเห็นกุฏิแปลกๆ มีฮอดห้องใต้ดิน ลึกลับ โอ้ ลึกแต่บ่ลับ มีประตูลงอยู่ แล้วมีสะพานยื่นออกไปอีก 21 เมตร สูงประมาณเกือบ 6 เมตร จั่งไปเฮ็ดกุฏิน้อยในป่าใหญ่อยู่หั่น แม่ออกก็ไปเห็น จั่งแม่นเพิ่นติย่องบ่จักดอกคือ ก็เลยว่าย่องบ่จบบ่งามว่าซั่น ก็เลยมีของแจกของแถมอีก อาตมาก็บ่อยากเว้าพื้นเจ้าของดอก ดีเด้เนาะ ดีกว่าเว้าพื้นผู้อื่นเนาะ มาเยี่ยมมายามก็บ่มีหยังหลาย เว้าง่ายๆ เนาะ บ่เอาชื่อปฏินาม เอาเว้าง่ายๆ คืออาจารย์เทพธิวา อาจารย์สาครนี่ เพิ่นก็เป็นลูกพ่อแม่ผู้เดียวกัน เป็นลูกหลวงปู่จันทวิโล เพิ่นเคยไปจำพรรษา เว้าง่ายว่าเพิ่นเกิดเทื่อแรกอยู่บ้าน ตกฟากออกจากท้องพ่อท้องแม่ อาตมาบ่จักว่าวันเกิด วันคล้ายวันเกิด บ่จักว่า อาตมาว่าเป็นวันที่ร้องไห้ครั้งแรกในชีวิต แม่นเด้แม่ออกเนาะ เป็นการฮ้องไห้เทื่อแรกในชีวิต เป็นวันเกิดของลูก คล้ายๆ วันตายของแม่ นั่นแหละ ความเจ็บปวด ความตื่นเต้น ความวิตกกังวล คงจะตกอยู่ที่ผู้เป็นแม่มากกว่าทุกคน ไม่รู้ อาตมาไม่ใช่ผู้หญิง พูดไปก็ไม่ตรงไม่ถูก พระอาจารย์สาคร พระอาจารย์เทพธิวา ถ้าจะไล่ไปหลายองค์ พระอาจารย์สมพร ถ้ำผาเวียง พระครูวิชัยพัฒนกิจ หลวงพ่อสมพงษ์ วัดบ้านไร่ อาจารย์สุฤทธิ์ หลวงพ่อสุนี พระครูวิจารณ์ที่เทศน์ลงไปแล้ว แล้วก็หลายรูปหลายองค์อีก ที่เคยไปพึ่งใบบุญ ไปเกิดครั้งที่สองที่วัดป่าบึงเขาหลวง ได้พึ่งใบบุญเมตตาธรรมจากหลวงปู่จันทร์อินทวิโล อาตมาก็บวชอยู่ที่นั่น แต่ว่าไปจำพรรษาหลายวัด ลัดมาเข้ามา ตัดเข้ามาตรงที่ว่า ความอบอุ่นคุ้นเคยเป็นพี่เป็นน้องทางธรรมกัน โดยเฉพาะอาจารย์สาครคุ้นเคยกัน ร่วมกันจำพรรษา ร่วมกันอยู่ที่วัดป่าบึงเขาหลวง ก็เปรียบเสมือนเป็นน้องคนหนึ่ง อาจารย์เทพก็เหมือนน้องคนหนึ่ง อาจารย์สาครอย่างที่พระครูวิจารณ์ท่านพูดมาในชีวิตของท่าน เสี่ยงเป็นเสี่ยงตาย เหมือนกับแขวนอยู่เส้นด้าย อันตรายอยู่ต่อหน้าทุกเวลาและนาที เพราะท่านเป็นช่างต้องปีนป่ายขึ้นไปที่หลังคา ช่างเหล็ก ช่างสร้างบ้านสร้างวัดต่างๆ มา คือสั่งสมบารมีมามากพอจนถึงวันบุญที่จะเป็นแรงบันดาลให้ท่านได้ผลักออกจากเพศฆราวาสมาอยู่ในร่มผ้ากาสาวพัสตร์ มาอยู่ที่วัดป่าบึงเขาหลวง ก็ได้เห็นประสบการณ์งานอะไรต่างๆ ก็อาตมาก็มีความผูกพัน มีความรัก มีความสนิทสนม จนหลายๆ อย่างก็จะไม่นำมาเล่า มันก็เป็นเรื่องส่วนตัวอาตมาและท่าน แล้วก็ความอบอุ่นผูกพันเป็นพี่เป็นน้องนี่แหละ ต่อมาเมื่อท่านมาเป็นเจ้าอาวาสที่วัดภูเม็งทอง อาจารย์เทพมาอยู่ที่ภูทอก ก็ไปมาหาสู่กันเป็นประจำ มีครั้งหนึ่งอาตมาก็เห็นว่ามีรถตู้นิสสัน ไม่ใช่อ้างบุญคุณหรอกนะ แล้วก็พูดนี่ไม่ใช่จะเอาคืนนะ รถตู้นิสสันคันนั้นเนี่ยมีโยมถวายหลวงปู่จันทร์ตั้งแต่ปี พ.ศ. 2530 เมื่อหลวงปู่จันทร์ละสังขารไปแล้วก็ได้รถตู้คันใหม่ ก็มีรถปิกอัพอีกมาอีกนั่นแหละ ก็เลยเห็นว่ามันจะเกินความจำเป็นและรับผิดชอบมากขึ้น ก็มาปรึกษาพูดกันกับญาติโยมว่ารถตู้คันนี้เป็นมรดกของหลวงปู่จันทร์ เราจะมอบสงเคราะห์ใครระหว่างลูกศิษย์ด้วยกัน ก็มองเห็นอาจารย์สาครที่อุปัฏฐากดูแลอุปัฏฐากทั้งวัดทั้งการงานในวัดป่าบึงเขาหลวงแบบทุ่มเทกำลังกายกำลังใจแล้วก็กำลังชีวิตเลย ก็เลยปรึกษาหารือคุยกันกับญาติโยมว่าสงเคราะห์วัดป่าห้วยเมืองทองซะ ประมาณนี้ก็เลยมอบสงเคราะห์รถตู้ไปคันหนึ่ง แล้วก็โดยเฉพาะตอนที่หลวงปู่จันทร์อาพาธหนักก่อนที่จะละสังขาร อาตมาเป็นผู้บริหารวัด ไปไปมามาระหว่างฉันเสร็จก็วิ่งลงไปนั่งรถลงไปที่อุบล ผู้ที่อยู่ดูแลอุปัฏฐากก็คือพระอาจารย์สาคร อาจารย์เทพทิวา แล้วก็หลายๆ รูปนะ จนในที่สุดเมื่อหลวงปู่ละสังขารไปแล้ว ร่วมกันจัดงานต่างๆ เพื่อจะเป็นงานพระราชทานเพลิงศพ ลูกที่ดูแลศพผู้เป็นพ่อเป็นแม่ที่จากไป สมกับคำที่ว่าฝากผีฝากไข้ เหมือนกับสามีภรรยาเหมือนกัน เวลาแต่งงานกัน จะมีโอวาทจากผู้เฒ่าผู้แก่เจ้าโคตรทั้งหลายบอกว่า ผัวเมียนี่กูมึงอย่าได้ว่า ให้เป็นฝากผีฝากไข้กัน เป็นเจ็บเป็นไข้อนาคตข้างหน้าก็อย่าเบื่อจะหน่ายกัน ให้ซักผ้าขี้ตีผ้าเยี่ยวเคี้ยวข้าวป้อน อย่ารังเกียจน้ำมูกน้ำลาย ก็ทนเสื้อผ้านำไปซัก ไหนๆ ก็เกิดมาเป็นคู่กรรมคู่เวร เป็นคู่สร้างคู่สม คู่บาปคู่บุญ ก็อยู่ดูแลกันไป จั่งสมว่าเจ้าบ่าว คำว่าเจ้าบ่าวก็คือผู้ชายนี่เป็นจิตอาสารับใช้แล้วแต่ผู้เป็นศรีภรรยาสุดที่รักเหมือนหัวแก้วหัวแหวนดังดวงใจจะใช้จะหวาน ยอมรับทุกอย่าง เจ้าบ่าว เจ้าสาวก็คือ เริ่มต้นก็สาวสมชื่อเลย เริ่มต้นเพียงปรึกษาหารือกันจะหาวันแต่งงาน จะตกลงปลงใจกันก็สาวเลยนะญาติโยม สาวเอาค่าสินสอด สาวแปลว่าดึงเอา ขวดเอา เคลียร์เอา ขวดเอา ดึงเอา เจ้าสาวแปลว่าสาวเอาสินสอด ได้เงินแล้วก็ยังบ่แล้ว สาวเอาสร้อย สาวเอาทอง พอใจแล้วก็จั่งยอมแต่งงานนำ โอ้ย อาตมาอยากเป็นเจ้าบ่าวเด้วะ คันแพงปานนี้ลองบ่แต่งงานสิ เบิ่งลูกสาวเพิ่นนั่งไห้งุยๆ อยู่บ้าน โอ้ คุยใหญ่ อาตมาบ่เคยมีแต่งงานดอก ปอดอ้อยซ้อยคืออ้อยกลางกอ กาบก็บ่ห่อ หน่อน้อยก็บ่ซ้อน อยู่คนเดียวเปลี่ยวกาย แล้วเอาธรรมะแทนเมียไม่ต้องเสียเงินแต่ง เอาธรรมะแทนผัวไม่ต้องเจ็บตัวสบายดี อยู่เดียวเปลี่ยวกายแสนสบายแต่ไม่สนุก อยู่สองครองทุกข์แสนสนุกแต่ไม่สบาย คันเว้าจั่งซี้ ไผสิปาผัวก็ปาเด้อ มื้ออื่นนี่แม่ออกเอ้ย ปาผัวแล้วมาบวชนำหลวงพ่อสุเทพนี่เด้อ พ่อสาครนี่เด้อ จะไปบวชบึงเขาหลวงเถาะ มันมีกุฏิแค่สองสามหลังหนึ่ง นอกนั้นปวกจัดการเบิดละ ทีนี้เจ้าสาวก็คือสาวเอาสร้อย สาวเอาแหวน สาวเอาเงินเอาทองค่าสินสอด พอใจจั่งยอมแต่งงานนำ ก็ว่าแม่นสิสุดเท่านั้นก็ยังบ่สุดบ่แล้ว ต่อไปต่อมาออกเฮือนแล้วก็สาวเอาไฮ่สาวเอานาเด้บาดนี้ ออกเอ้ย ไปซะแม่เฒ่า ไปเว้าพ่อเว้าแม่เจ้าซะแม่ พ่อแม่เจ้ามีลูกหลายคน เจ้าเว้าทีหลังมันสิได้นาบ่งามเด้ ได้นาโนนขี้กระต่ายเด้ ว่าซั่น เป็นผู้ยุผัว เป็นแบ็คอยู่ข้างหลัง ผัวก็จำเป็นต้องไปเว้ากับพ่อกับแม่เจ้าของ ต้องเอิ้นลูกหลายคนมาเว้ากันคุยกัน แม่ให้ผู้นั้นปันให้ผู้นี้ ลูกหัวปีกลางปีท้ายปี ตกมาฮอดผัวผู้นี้แล้วได้โนนขี้กระต่าย เฮ็ดจั่งใดล่ะ มุ่นมันขอนอยู่สูงๆ โอ้ย กะบาด ขอบอกแหน่เด้อแม่ย่าเอ๋ย นาจั่งซี้มันสิกินม่มเลี้ยงปาก ม่มปากม่มท้องบ่ อันผัวผู้ข้าก็คือลูกของย่า อันผู้ข้ากะบาดนี่ก็คือเป็นลูกไพร่ หลานของเจ้าก็มีอีก แบ่งปันอีกจักหน่อยแหน่บ่ได้บ่ ว่าซั่น เมื่อบ่ได้ตามใจแล้ว บาดนี้ก็ มื้อนั้นไปจ่ายตลาดมาสวยสวย เป็นหยังมาสวย คาเว้าพื้นย่าอยู่ตลาด เมื่อบ่ได้ไฮ่บ่ได้นาตามใจก็สาวโคตรสาวเสื้อมาด่าอีก มายองมายำ โอ้ย อันทางเมืองอุบลบ่ดอก ทางวังสะพุงคือสิบ่มีดอก อันกะบาดลูกไพร่คือสิใจดีอยู่ดอกเนาะ หนักๆ เข้าบ่พอใจหลาย ว่าพระไปบิณฑบาตบ่ตรงตามเวลาก็ด่าฮอดพระอีก สาวมาฮอดพระ จั่งใด๋แม่ออกเอ๋ย จั่งแม่นสมชื่อเจ้าสาว มาสร้างมาเว้าพื้นแม่ออกคักแท้ล่ะเฮ้อ ดีกว่าเว้าลับหลังเนาะ มาเว้าต่อหน้าจั่งซี้ล่ะเนาะ ไผสิซังก็ซัง คือสิบ่ซังง่ายปานนั้นดอกติเนาะ บ่ได้ออกชื่อผู้ใด นี่ล่ะจั่งว่ามาเห็นความพร้อมเพรียงเฮียงหน้ากัน เห็นความสามัคคีด้วยบุญ อบอุ่นด้วยใจ มันก็สมชื่อผู้เฒ่าผู้แก่โบร่ำโบราณเพิ่นว่า ป่าเพิ่งน้ำ น้ำก็เพิ่งอาศัยป่า ป่าอาศัยวังเวิน จั่งอยู่เย็นทะล่อนยั่ง วังก็อาศัยห้วย ควายนาอาศัยแอก ตาแฮกอาศัยไก่ จนตนตึงจากคอน ดอนก็อาศัยไม้ นกไซอาศัยโกน คนของเฮาก็เพิ่งกันโดยด้าม คามก็อาศัยหม้อ หมอมออาศัยซอง ฆ้องอาศัยไม้ค้อน ตีต้องจั่งสิดัง สิได้แม่ออกเอ้ย อาตมาเสียงแหบเสียงแห้งแหน่ เสียงบ่หล่อเลยมื้อนี้ มันเมื่อย กฐินยังบ่แล้ว วันที่ 18 19 เนาะ ยังบ่แล้ว เว้าตั้งแต่เช้าฮอดค่ำ ฮอดมื้อทอดกฐินแล้ว นั่งเว้าตั้งแต่ฉันข้าวแล้วอยู่กุฏิ โยมก็ไปหา เว้าจนฮอดเที่ยงฮอดบ่ายโมง จนว่าเซา บอกให้โยมเซาหยุดมาหา อาตมาสิไปเทศน์ ไปเทศน์ต่อบ้านน้ำแทงทางบ้านบึงแกอีก เทศน์จบแล้วจั่งมาการกฐิน การกฐินแล้วยังเข้าไปนอนเซาหายใจแงบแงบอยู่กุฏิ แม่เอ้ย เกือบแม่นได้เป่าน้ำเจ้าอาวาส ระยะทางพิสูจน์ม้า กาลเวลาพิสูจน์คน ความอดทนพิสูจน์เจ้าอาวาส ว่าซั่นว่า มันแฮ่งหายากเจ้าอาวาสนี่ก็ได้ คันแม่นเป็นหยังไปผู้หนึ่งสิว่าสิแต่งตั้งมาอีกก็ โอ้ย บ่แม่นสิได้ง่ายๆ มันละสุดละสวยไป มื้อเช้านี่พระลูกศิษย์ก็สิมาลาสิกสามองค์ ก็เลยว่าสิมาลาสิกก็มาบอกล่วงหน้าได้ดอก มันผิดครูแบบนี้ ไปอยู่ กลับไปซะก่อน ผมไปงานกฐินบ่าเล่า กลับมาจั่งค่อยว่ากัน ว่าซั่น อันผู้หนึ่งก็แม่นหลานเจ้าของปลูกบักนาวไว้ก่อนบวช บิณฑบาตเห็นบักนาวหญ้าขึ้นท่วมต้นบักนาว ย้านบักนาวตายซะเด้ อันสิสิกนั่นก็ได้ อันพระองค์นั้นก็อ้วน อ้วน ใหญ่สมชื่อพยาบาล ในพรรษาน่ะปวดแข้ว ใหญ่ 100 กว่ากิโลพุ้นเด้แม่ออก สมกับว่าวันพระใหญ่ว่าซั่น นั่งอึมตึมอยู่ ปวดแข้วไปหาหมออนามัย อาตมาก็บ่ได้ไปนำดอก ก็นึกว่าสิทุนอยู่ติผู้ใหญ่ปานนี้ บัดบ่เคยถอนแข้วจักเทื่อ เวลาหมอเขาถอนแข้วเอาคีมคีบ ดึงปานใดก็บ่ออก พระนี่ก็เจ็บหลาย เจ็บปานใดก็ไห้เลย บาดนี้พระก็ได้ ไห้ฮ้องขึ้นอีหลีนี่ บ่แม่นไห้คือแม่ออกงอน บ่แม่นออกด่ากัน นี่ไห้คักๆ อีหลีนี่ อนามัยก็จนตื่น บ่เคยเห็นพระไห้ โอ้ย จั่งว่า กะซ่างมาขายหน้าเจ้าอาวาสนำกันแท้น้อ ถ้าแม่นอนามัยถามมาแต่ไสล่ะข้าน้อย วัดใด มาแต่บ้านโคกพุ้นเด้อ ก็บ่ว่าล่ะ มาแต่บึงเขาหลวง เพิ่นว่า เอาจั่งใดมันก็ได้ขายหน้าไปล่ะ ขายที่สองบ่ได้ บ่มีไผซื้อดอก นี่แหละ จั่งว่า มาเว้า บ่เว้าเรื่องสาระ บ่มีธรรมะสาระอิหยังเด้แม่ออก มาเว้านี่ เพื่อมาเว้าผ่อนคลายจักหน่อยหนึ่งเท่านั้นเด้ อันที่มีมุกหลายๆ คือต้องมอบให้มหาสุริยาเด้ อาตมาบ่ได้เป็นมหาสุริยาสุริยันเด้ อาตมาเป็นมหาบุญมี ได้มาหาจากบ้านคำปะหลาย ไปยามใดพอออกก็ โอ้ย มหาบุญมีมาแล้ว เพิ่นว่า สิว่ามหาบุญมีจั่งใด แค่จบอันนักธรรมตรีซื่อๆ ก็สิเป็นมหาจั่งใดเนาะ คันว่ามาหาสิคืออยู่ เนาะ ว่ามาหาว่าสั้นๆ บ่แม่น มาหาว่าซั่น คันอยู่ คำว่ามหาบ่มักปานใด ย้านมันหลุยว่าเป็นหมานะ มันใกล้กัน จั่งว่ามาเห็นความสามัคคีปรองดองกันนี่ก็จั่งว่าเพิ่งพาอาศัยกัน คือเว้าผญาว่าหั่นล่ะ เว้าคำก่อนว่าน้ำเพิ่งปลา ปลาก็เพิ่งน้ำ พระก็คือกัน ครูบาอาจารย์แต่ละรูปแต่ละองค์ ก่อนสิได้มาบวชก็เป็นลูกชาวบ้าน เป็นหลานแม่ใหญ่ หลานพ่อใหญ่แม่ใหญ่ อาศัยข้าวป้อนน้ำนม น้ำนมจากพ่อจากแม่ มันเว้าเดิกมาลิ้นสิบ่ไปพอลิ้นแล้วเด้บาด มันสิไปทางนั้นแล้วเด้ คำเว้าเริ่มสิบ่สมบูรณ์แล้วเด้บาด เกิดมาบ่เคยเฒ่าจักเทื่อ มาสั่งสิมาเฒ่ามื้อนี้แท้แม่ออกเอ้ย บาดนี้ เวลาครูบาอาจารย์มาบวชก็มาบวชย้อนนึกถึงข้าวป้อนน้ำนมพ่อแม่ เพิ่นมีบุญคุณหลาย บางคนละว่า อันหลวงพ่ออกหักบ่จั่งมาบวช ก็จับเบิ่งก็คือบ่หักเด้ล่ะเนาะ อกก็ได้ บ่แม่นเต่าแง็บ อกหักสมัครตนบนตัวกลัวภัย อย่างน้อยสี่อย่างมาบวช อันนี้คือสมัครตนเด้ สมัครตนสมัครตัวเสียสละมาบวชอีหลีนี่แหล้ว เว้าก็เว้าเถาะ ตั้งแต่อาตมาบ่ทันบวช บ่อึดแต่ผู้เอิ้นลูกเขย ลูกเขยบ่ได้เป็นทางการ คิดยาก สิไปอยู่กับพ่อเฒ่า มันบ่แม่นพ่อเจ้าของ จักสิคิดจั่งใด เห็นผู้เพิ่นเป็นลูกเขยแล้ว จั่งแม่นทุกข์แม่ออกเอ้ย หน้าใกล้กัน อันปั้นกระแทก็ต้องปั้นกระแทใหญ่ ใหญ่ ใหญ่กว่าเก่า พ่อเฒ่าจั่งสิพอใจ กินข้าวบ่อิ่มก็ลุกไปไถนา ว้าย ก็ซ่อมเบิ่งอยู่ บ่เป็นดอกเด้อ พอลูกเขยคนคิดว่า มาหาอยู่ไปอยู่มา บ่ทันมีเงินออกเฮือนก็สิผิดกันกับพ่อเฒ่า มันสิหงำกันเด้ หงำกัน สิเว้ากับเมีย สิเว้าจู๋จี๋ สิเว้ายิ้มนัวหัวม่วน ก็ย้านพ่อเฒ่าเคือง หรือว่าเหลียวตาเบิ่งแบบบ่เต็มตาบ่เต็มใจ มันก็จั่งใดบ่ได้เนาะ บ่เคยเป็นลูกเขยอีกล่ะ เว้าไปก็บ่ถืกอีกล่ะ ก็เลยอยากขอยกนิทานหลวงปู่สิงห์ ที่เป็นน้องชายหลวงปู่จันทร์ ขึ้นมาเว้าจักหน่อย บ่ได้มันตกหม่องบ่นี่ล่ะเนาะ โอ้ คันสิโดนน่ะบอกเด้อ ครูเดชเด้อ บอกแหน่ มันสิโดน มันสิเลย คันจับไมค์เข้า ปานกินข้าวโพดเด้ อาตมาก็ได้ คันแหนไมค์บ่แก่น บ่เกี่ยง บ่แหน บ่เหียนี่ บ่ลงเด้นี่ องค์อื่นเพิ่นสิบ่ได้เทศน์ เพราะลูกเขยกับพ่อเฒ่าผิดกันนี่ คันเว้าเดิกมามันสิลามไปหาลูกไผกับแม่ย่าอีก ต่างคนต่างสูบยาเนาะ ลูกเขยกับพ่อเฒ่า สูบยาพ่นละหอ ไปนาก็เอาไปของไผของมัน ลืมบ่ได้ ก็คือยาสูบ กินเข้าแล้วส้มปากส้มคอก็บ่จัก อาตมาก็บ่เคยสูบยาอีกแล้ว แต่เป็นโยมก็ได้ อย่างเก่งก็แค่สูบกัญชาเท่านั้นล่ะ อยากสูบเบิ่งว่ามันเป็นจั่งใด หมู่ติเหตุบ่สูบแล้วมันคือหัวดีแท้ ว่าซั่นก็ลองสูบเบิ่ง ปิดสองปิด ฮู้แล้วก็เซาดอก บ่แม่นปิ๊บเด้ สูบสองปิดเท่านั้นเด้ ฟังบ่คักข้างนอกศาลา ป๊าด หลวงพ่อเคยสูบกัญชามาปิ๊บสองปิ๊บ เพิ่นว่า ต้องเว้าให้ชัดเจน มันจั่งบ่สงสัย บาดนี้ก็มื้อหนึ่งก็ไปเฮ็ดนากันตามปกติ พ่อเฒ่ากับแม่ลูกเขย บัดกินข้าวแล้วบาดนี้ แต่ซุมื้อกินข้าวแล้วก็สูบยาไล่หิ้นไล่ยุง ทวนเทียนทวนเทียน แสดงฤทธิ์ เอาควันออกดัง บ่เก่งเท่าใด เอาควันออกหูบ่ได้ แสดงฤทธิ์บ่เก่งเท่าใด เอาควันออกหูบ่ได้ หยังวะ บาดนี้มื้อหนึ่งน่ะ พ่อเฒ่าละลืมยาสูบแม่ออก ลืมห่อยาสูบ ลูกเขยบ่ลืม บัดกินข้าวแล้ว ก่อนสิลงดำนา ลูกเขยเลยสูบยา ทวน ทวน ปล่อยควันออก ทวน ทวน อันพ่อเฒ่าเลยเป็นสิเหลียวซ้ายเหลียวขวา คือจั่งหาอิหยังนี่ล่ะ จักหน่อยก็ยามลูกเขยเผลอก็เหลียวไปเบิ่งอันควันไฟอันลูกเขย ก็กลืนน้ำลายเอา เฮ็ดไปมาบาดนี้ก็ ลูกเขยก็ฮู้แล้วว่าเฒ่านี่คือบ่สูบยาน้อ บ่แม่นลืมยาสูบบ่น้อมื้อนี้ ว่าซั่น ก็คิดในใจเนาะ ก็ช่วงนั้นก็เห็นพ่อเฒ่าเอาลิ้นเลียปาก ลูกเขยก็ฮู้แล้วบาด เฮ้อ พ่อเฒ่า บาดสิแก้เผ็ดพ่อเฒ่าเบิ่ง พ่อเฒ่าลืมยาสูบ ว่าซั่น ส้มปากส้มคอ สิขอก็ย้านเสียศักดิ์ศรีพ่อเฒ่า ก็เลยบ่ขอ ลูกเขยก็เลยว่า โอ้ มื้อนี้คือสิลืมยาสูบน้อ อยากสูบยาหลายน่ะ เลียปากลวดๆ อยู่คือเสือนี่ ว่าซั่น มึงสิว่าเลียปากคือหมาก็ว่านะเถาะ มันแก้กันแม่ออกเอ้ย มันแก้กัน จั่งว่าบ่อยากเป็นลูกเขยคนจั่งซี้ล่ะ มาหาเจ้าของลืมยาสูบ มันสิเลียปากคือเสือ โอ้ย จั่งว่าเมื่อครูบาอาจารย์มาบวช พ่อแม่ก็ตายไป อาตมาคือกัน พ่อแม่ก็ล้มหลังพังหน้า ละสังขารไปแล้ว แต่ว่ามีชีวิตอยู่ คือครูบาอาจารย์หลายๆ องค์ บางองค์มีพ่อแม่ยังมีอยู่ ชีวิตอยู่ เมื่อพ่อแม่ล้มหลังพังหน้าไปแล้วก็มีชีวิตได้ย้อนก้อนข้าว น้ำกลืนน้ำฉัน ย้อนพ่อผู้ที่สอง ย้อนแม่ผู้ที่สอง พ่อผู้ที่สองคือพ่อบุญธรรม แม่ผู้ที่สามคือแม่บุญธรรม แม่บุญธรรม พ่อบุญธรรมก็คือพ่อออกแม่ออก นั่งอยู่ต่อหน้า อยู่ในศาลา นอกศาลา แม่นไปฮอดพุ้น โรงครัวโรงทานแม่นเบิด เป็นห่วงพระ เป็นห่วงเณร ฝนตกฟ้าฮ้อง ย้านกุฏิหลังคารั่วบ่น้อ ย้านลมพัดลมเพ ต้นไม้ใหญ่ วัดบ้านเหล่ามีแต่ต้นไม้สูงๆ ย้านล้มทับกุฏิวิหาร เป็นห่วงคือลูกเจ้าของ อาจจะหลายกว่าลูกเจ้าของด้วยซ้ำไป นี่แหละเพิ่นเอิ้นว่าพ่อบุญธรรม แม่บุญธรรม เคยเลี้ยงลูก อุ้มลูกมาแต่ก่อน บัดมาอุ้มชูดูแลพระพุทธศาสนา เห็นครูบาอาจารย์อยู่ต่างถิ่นต่างแดน อยู่ทางยโสธร ทางอุบลพุ้นมาบวช ลูกหลานบ้านเหล่าใกล้ๆ ก็มีอยู่ แต่ว่าบ่คือเจ้าอาวาสครูบาอาจารย์เพิ่นต่างถิ่นต่างแดน ก็ได้มาอยู่นำกัน นี่แหละจั่งว่าเป็นลูกของพ่อบุญธรรม แม่บุญธรรม ถ้าแม่นลูกพระลูกเณรเฮ็ดหยังบ่ถืก ผู้เป็นพ่อบุญธรรมแม่บุญธรรมก็จะจ่มจะป้อยเด้อ อย่าด่า มีบุญคุณหลาย จั่งว่า โอ้ สมกับคำที่ว่า พ่อแม่อุ้มลูกเลี้ยงลูกหลายคน อุ้มไม่หนัก เหนื่อยไม่พัก รักไม่ลวง ห่วงไม่เลิก เบิกไม่คิด ผิดไม่แค้น ตายแทนได้ ผู้เป็นพ่อเป็นแม่ ลูกยังอยู่ท้อง บ่ทันได้มืนหูมืนตา บ่ทันเห็นไฮ่เห็นนา พ่อแม่ขูดหัวเลาเอาเก๊าหัวหญ้า แผ้วถาง หามูลมังไว้ถ้าลูก ย้านลูกบ่พออยู่บ่พอกิน ทุกข์ยากลำบากหลังสู้ฟ้าหน้าสู้ดินปานใด ก็เฮ็ดเพื่อลูกเพื่อเต้า สองคนสามคน บางคนมีถึงแปดคน เก้าคน 12 คนก็มี ครอบครัวบางครอบครัวสมัยก่อน พ่อและแม่สอนลูกแต่อยู่ในท้อง ลูกดิ้น พ่อแม่ ผู้เป็นแม่ก็ฮู้ได้ ทั้งดีใจทั้งตกใจ ดีใจคือลูกเจ้าของบ่พิกลพิการ แสดงว่าลูกแข็งแรงจั่งดิ้นได้ อันตกใจซื่อก็ย้านลูกบ่สบายบ่ จั่งดิ้นในท้อง เอามือลูบท้องไว้ก็มี อีกอย่างหนึ่งคือแม่นี่ โดยเฉพาะแม่โยมแม่อาตมานี่บ่เคยปิปากบอกลูกแม้แต่คำเดียว บ่ได้บอกเจ้าของก็บ่ได้บอกเอื้อย บ่ได้บอกอ้าย แม่ทุกข์หนักส่ำใดเนาะ โอ้ย อาตมาก็ออนซอนอัศจรรย์ ผู้หญิงมีความเข้มแข็ง แต่คนทั้งหลายว่าเป็นสุภาพสตรีผู้ในเพศอ่อนแอ จริงๆ เนี่ยบ่ได้อ่อนแอเลย เป็นผู้ที่มีความอดทน เป็นความเข้มแข็งหลายกว่าผู้ชายอีกหลายเท่า อาตมาว่า อุ้มท้องตั้ง 8 เดือน 9 เดือน หนักปานใดก็อดได้ทนได้ จั่งแม่นธรรมชาติสร้างสรรค์ โชคดี โอ้ย เป็นบุญญาลาภอันประเสริฐ บ่แบ่งให้ผู้ชายอุ้มท้องนำก็ดีหลาย เกิดเป็นผู้ชาย แต่ละคนแพ้ท้องบ่คือกันเด้ อาตมาว่า ลูกแต่ละคนบุญกรรมบ่คือกัน ลูกบางคนเป็นศัตรูพ่อแม่แต่ชาติก่อน ถ้าแพ้ท้อง เกิดอยู่ท้องแม่แล้วแพ้ท้อง นี่คือกรรมของลูกบันดาล เกิดให้แม่ทุรนทุรายกระวนกระวาย อยากกินหลายกินได้น้อย อยากกินของที่บ่เคยกิน บ่กินคือใจสิขาด บ่กินก็อยู่บ่ได้ กระวนกระวาย ส้มปากส้มคอ นี่คือกรรมของลูก กรรมของลูกบันดาลให้แม่เป็นไป ก็บ่เคยเว้าให้ลูกฟังจักคำจักเทื่อ นี่ล่ะ อดเอา มีแต่อดแต่ทนเอา อดหลายก็เลยความเข้มแข็ง สั่งสมสะสมอยู่ในรูปร่างของผู้ที่ว่าเป็นผู้หญิง เป็นผู้อ่อนแอ จริงๆ บ่ได้อ่อนแอเลยนั่นล่ะ แม้แต่ว่าเอาลูกนอนในอู่ในเปล กินข้าวกินนมแล้ว ลูกเว้าบ่ทันเป็น พ่อแม่ก็ปรารถนา โอ้ย ลูกใหญ่ขึ้น ให้เป็นผู้ฮู้ผู้ดี เว้านอนสอนง่ายเด้อ พ่อแม่ยอมหนักอกหนักใจลงทุนอุ้ม เอาท้องอุ้มแล้ว 9 เดือนออกมา มาเอาขาอุ้ม เอาแขนอุ้ม เอาบ่าอุ้มอีก ยอมให้นั่งเทิงบ่าเทิงหัว ว่าแต่ลูกเว้าง่ายสอนง่าย ก็ส่ำว่าพ่อแม่ได้ขึ้นสวรรค์ เบากายเบาใจ คันลูกเถียงพ่อเถียงแม่คำเดียวนี่ก็ส่ำว่าเอามีดมาแทงพ่อแทงแม่ มันก็ถืกตั้งแต่หนังแต่เนื้อ แต่คำเว้าของลูกคันเสียดแทงกระโชกโฮกฮาก เว้าแฮงๆ นี่ มันแล่นเข้าไปตำหัวใจตึง แม่แค้นน้ำลายอัก น้ำตาอักเลย จั่งว่าพ่อแม่นี่ แม่นลูกบ่ร่ำบ่รวย แม่นบ่เป็นคนเก่งคือผู้อื่น แต่ขอให้เป็นคนดี พ่อแม่ก็สบายใจ จั่งว่าลูกเว้าบ่ทันเป็น พ่อแม่ก็สอนลูก อยากให้ลูกเว้าง่าย ตั้งแต่นอนในอู่ในเปล จั่งว่าแม่บางคนกล่อมลูกว่า กอยไปนำ กล่อมไปนำว่า นอนสลาหลับตาเว้าง่ายๆ นอนอู่แก้วนอนแล้วแม่สิกอย นอนสลากัลยาน้อยอ่อน แม่สิสอนลูกแก้วจอมสร้อยให้คอยฟัง กล่อมหลายบ่ได้ แม่ออกสินอนหลับ ซุมแม่ไปฟังเทศน์ สิลงดอกแม่ออก มันสิ 6 ทุ่มละ สิเดินทางกลับ มันก็ไกลก็โดนเนาะ ก็เอาแค่นี้ซะก่อน คันซังก็สิบ่ได้ซังหลาย คันคิดฮอดก็สิบ่ได้คิดฮอดหลาย คันเว้าพื้นก็สิบ่ได้เว้าพื้นหลาย เพราะเว้าบ่หลายกว่านี้ เอาละ จบจุดปุดลงมื้อนี้ล่ะ คือหมอลำคู่ เขาแลกกลอนกันว่า ไปบ่ได้ลงนี่ก่อนนา วือตุ่ม ว่าซั่นเพิ่นว่า อ้าว ก็ขออำลาเด้อญาติโยม โอกาสหน้าฟ้าใหม่ มีโอกาสเวลาก็สิมาเยี่ยมมายามใหม่ ขอให้ญาติโยมทุกผู้ทุกคน เป็นพ่อออกแม่ออก เป็นพ่อบุญธรรมแม่บุญธรรม ของวัดวาศาสนาของครูบาอาจารย์ ให้มีกำลังกายกำลังใจ เพิ่มพูนบารมีเจ้าของ เพิ่มด้วยกำลังทาน กำลังศีล สมาธิ ปัญญา ให้มีความสุขกายสบายใจ บำเพ็ญบารมีไปจนกว่าจะฮอดพระนิพพานทุกท่านทุกคนเทอญ